హాయ్ గైస్, మన దగ్గర అయితే కాక్టైల్ బర్డ్స్ కూడా ఉన్నాయన్నమాట. ఇవైతే నేను 1 ఇయర్ నుంచి పెంచుకుంటున్నాను. నా దగ్గర అయితే 1 పెయిర్ అయితే కాక్టైల్ బర్డ్స్ ఉన్నాయి. వెనకాల చూస్తున్నారు కదా యెల్లోది, అదొచ్చి లుటినో ఫీమేల్. దానికి రెడ్ ఐస్ ఉంటాయి. అండ్ ఇది వచ్చేసరికి పైడ్ మెయిల్, దీనికి నార్మల్ ఐసే ఉంటాయి అనమాట. అంటే ఇది కేజ్ వచ్చేసరికి నేను ఇంట్లోనే పెడుతున్నాను. ఎందుకంటే బయట ఒక పిల్లి పాడేస్తుందని తెచ్చి ఒక 2 మంత్స్ బ్యాక్ నుంచి ఇంట్లోనే పెడుతున్నాను. అండ్ ఈ కేజ్ సైజ్ వచ్చేసరికి 2 ఫీట్ బై 1.5 బై 1.5. అంటే పెద్ద కేజే. ఈ అది కాక్టైల్ బర్డ్స్కి అయితే పర్ఫెక్ట్ కేజ్ అనమాట. అంటే 1 పెయిర్ కాక్టైల్కి అయితే సరిపోతుంది. అండ్ వింటర్ కాబట్టి ఇవైతే బ్రీడింగ్ చేసుకునే ఛాన్సెస్ హైలీ ఉన్నాయి. సో వీళ్ళకైతే బ్రీడింగ్ బాక్స్ అనేది లేదు, అది కూడా తెచ్చి పెట్టేస్తాను. అండ్ ఈ ప్రాసెస్ అనేది మీకు ముందు ముందు అప్డేట్ చేస్తూ ఉంటాను. సో వీడియోస్ అనేది మిస్ అవ్వకుండా చూస్తూ ఉండండి. మన ఛానల్ సబ్స్క్రైబ్ చేసి అండ్ ఇన్స్టాగ్రామ్లో కూడా ఫాలో అవ్వండి.